แก้วเจ้าตังสามประก๋าน ด้วยความเคารพนอบนบปู๋จา ขอยอมือ 10 นิ้ว ไหว้สามีธรรม ครูบาอาจ๋ารย์ พระมหาเถรานุเถระ พระเถระ พระเจ้าพระสงฆ์ ครูบาอาจ๋ารย์ ทุกรูปทุกต๋นด้วยความเคารพ ขอความสุขความสวัสดี จุ่งมีแก่ศรัทธาญาติโยม ต้านสาธุชนพุทธบริษัทตังหลาย ณ เวลาต่อจากนี้ไป มาปะกั๋นละเน่อ มาปะกั๋นแล้ว กับเวลารายก๋านมรดกธรรมปื๊นบ้านล้านนา กับต๋นตั๋วแห่งกระผมอาตมาภาพ พระครูสังฆรักษ์ ณ อัตรัตนสิริ เจ้าอาวาสวัดหริการาม สันมะนะ ตำบลต้นธง อำเภอเมือง จังหวัดละปูน ก็ได้นำเอารายก๋านมาปะมาปบกับครูบาอาจ๋ารย์ พร้อมตังศรัทธาญาติโยม ต้านสาธุชนนักศีลนักบุญทุกท่าน กั๋นเป๋นประจ๋ำทุกวันปุ๊ดเวลาตี 3:30 นาที เถิงตี 4:56 นาทีโดยประมาณ ก็ได้มาปะมาปบกั๋นทุกวันปุ๊ด วันนี้ก็เป๋นวันปุ๊ดตี้ 3 เดือนมีนาคม พุทธศักราช 2564 ก็ได้มีโอกาสมาปะมาปบกับศรัทธาญาติโยม ต้านสาธุชนนักศีลนักบุญ ตี้ได้ลุกมาเปิดเครื่องวิทยุสดับรับฟัง ลุกมาหมุนคลื่นเปิดเครื่องวิทยุ แล้วก็ตี้เข้ามารับชมรับฟังในก๋านถ่ายทอดตางระบบเฟซบุ๊กก็ได้ ถ้าฟังตางวิทยุบ่ตัน ก็สามารถเข้ามารับฟังย้อนหลังได้ตี้เฟซบุ๊ก จื้อว่ารัตนสิริภิกขุ อันนี้ก็เป๋นภาษาไทย สามารถเข้ามารับชมรับฟังย้อนหลังได้ เพราะว่าเวลานี้ก็จะว่าเดิ็กก็เดิ็ก จะว่าเจ๊าก็เจ๊าเนาะ แล้วแต่ว่าใผจะฮ้อง ศรัทธาญาติโยม วันนี้ก็มีบุญได้มาปะศรัทธาญาติโยม ศรัทธาญาติโยมก็มีบุญตี้ได้มืนต๋า ตี้ยังมีลมหายใจ๋อยู่ ยังมีโอกาสตี้จะได้หันตะวัน เพราะฉะนั้นก็ต่างคนต่างมีบุญ ได้มาปะมาปบกั๋นวันนี้ วันพระสัทธรรมเตสนา เมืองเหนือ กันทกุมาร กันทนกุมาร ไพร่ร้อย นี่ก็ผูกต้วนสามเนาะ ศรัทธาญาติ วันนี้ผูกต้วนสาม จะได้มาเตสน์เตสนากับศรัทธาญาติโยม ต้านสาธุชนนักศีลนักบุญ ได้สดับรับฟังกั๋น กันทนกุมาร บ่หื้อได้เสียเวล่ำเวลา ศรัทธาญาติโยมต้านตังหลายก็เจิญจวนได้ตั้งใจ๋ฟังพระสัทธรรมเตสนา กันทน ผูกสามเนาะ ศรัทธาญาติโยมก็เจิญ จะนอนฟัง นั่งฟังก็ได้ ต๋ามความสะดวก เอาละเนาะ ศรัทธาตั้งอกตั้งใจ๋สดับรับฟังพระธรรมเตสนาลำดับต่อ นะโม ตัส สสะ ภะคะวะ อะระหะ สัมมาสัมพุทธัสสะ ราชะ มาตา เป มะหา ตัสสะ กัญญา เส จันตัสสะ โสภะนะ วะนะ อะโห เส เต สะ ทะโว ดูราสัปปุริสะตังหลาย ตังญิงจายน้อยใหญ่ อันมักใฝ่ตางบุญ สนับสนุนจมจื้น ได้ยกยื่นยอตาน ภิกขาหารวัตถุพร่ำ ต๋ามมีศีลดวงดีกาแปด ได้กดแขวดฮักษา เปื้อเป๋นญาณวิเศษ ปะป๊นเขตโลเก จุ่งฟังเดติดต่อต๋ามบาท บาลีอันพระมุนีตี้ไหว้เตสนาไว้เมินมาว่า ราชะ มาตา เป มหา ตัสสะ พระตี้ไหว้ปุทธา เอาน้ำตนมาหดหล่อนางน้อยหน่อแม่ไทยผิวงามใสบ่เศร้า จึงมอบปั๋นเจ้าปาลาเป๋นมเห เมืองใหญ่สุขบ้านใคว่มีมาแลนา อันโตปะตะยา อันโต เจ้าฟ้าบุญมีเสวยปุรีศรีสะเกษใหญ่ 3 ปี๋กว่า ก็มีใจ๋เป๋นผู้ได้นาไปแจ้ง เจ้าจึงแสงไขจ๋ากับมาตาแม่เจ้าว่า ลูกเต้าใค่ไปหาพระปิตาต๋นป้อ ลูกจักขอลาไป แม่ใส่ใจ๋ยังอยู่เป๋นเต้ากู้ปุรี อย่าได้มีพยาธิมาต้องปาดสันดาน สุขสำราญเตี้ยงเต้า อย่าโศกเศร้าเคืองกา บ่เนิ่นจ๊าจักคืนมา ส่วนสองขาป้อแม่ก็กล่าวแก้ ใส่ใจ๋เหยนอน จงไต่เต้าไปดี จุ่งได้มีโชคใหญ่สมประก๋าน ขอเร็วปัญญาจะจุ่งไหว้หน้าคืนมา สองขามบอกกล่าวแล้ว เต้าต๋นแก้วโพธิญาณก็เตียวสงสารต๋ามไต่เข้าป่าไม้ตังวัน ลางเตื้อเป๋นผาจันทร์ห้อมห้วย เป๋นป่ากอยอุกนา หนตางมาบ่มีสัตว์ดงลี ป่าใหญ่สอดสอดใสต๋ามดง มีนกหงส์และไก่ป่า จิ้งจอกล่าและหมาใน มีลำไหลบ่น้อย ไม้เป๋นถ้อยหลายพัน มีไม้มันและป่าแปง ไม้ลมแล้งดอกบานเหลือง ไม้มะเฟืองหมากเมา ตังไม้เซาและเหี่ยงตึง ไม้ลางเลิงเหมือนคนปลูก ตังไม้โดกและไม้ก้าง ป่าบงซางและลวกไฮ่ มีพร้อมใคร่นานา จุมพาลาหน่วยไม้อันมีอยู่ใก้กองต๋า เจ้าบุญนาบอดจา รีบกุมคว้าเร็วไป รีบผันภายไต่เต้า กิ๋นตางเข้าเตียวไป หลายวันได้มาจอด จึงไปรอดอาณาเขตสีมาเมืองใหญ่ นามกล่าวไว้ว่าเมืองอินตาปันตนคร คนเตียวจรขึ้นล่องไปต๋ามจ้องไผมัน อุกขะโลกนั้น ข้าเจ้าตังหนุ่มเฒ่าญิงจาย คนมีหลายบ่น้อย มีเป๋นร้อยเป๋นปัน เขาปากั๋นมวลมาก ถ้าดูใจ๋ลากเก๊าใผ มันมีแห่งใจ๊สามาน เจ้ากุมารหน่อไท้ ก็เข้าไปยังจอด เงือกหิวหอดไม้หาย ตันตาในกาละนั้นไส้ ยังมีจายผู้นึ่งเล่า มันลากเก๊าใผใหญ่ เอาไปใส่ยังนา มีกัญญาสูงใหญ่ และมันได้มีก๋ำลัง เต้าจ๊างปางปายสาร ก๋ำลังหาญแต๊ไส้ คือลากใผได้กำร้อย ก็เข้าปากั๋น อำนาจเจ้าปาลาน้อยใหญ่ ก็ปากั๋นใส่จื้อไว้ว่า อายใผร้อย ก็ว่าอั้น เมื่อนั้น จะใจ๋ผ่อ ใผเจ้าจึงได้จักไว้ เปื้อจักตี้กั๋น เก๊าใผอันใหญ่นั้น ก็ติดคันบ่ไป ติดขาไว้ตังมัน เจื้อกเส้นนั้นตี้มันลากก็ใหญ่มาก เต้าขายาว 100 วา เป๋นขนาดก็ปุดขาดเป๋นขจวน คนตังมวลแตกตื่น คนเป๋นหมื่นฝูงฝูง พ่องมาสะดุ้งเววา เหงื่อกายาอาบย้อย มีบ่น้อยนำนา พ่องก็ปากั๋นเงอว่ากำนี้เน่อ จักหันฤทธิกั๋นต้าตอดแล้ว อายร้อยก็ ก็เร็วไป ก็หันใส่หน่อเนา มันก็เข้ามาหา นา เป๋นภัยมึงจักได้วิน เดี๋ยวก็ขาดมรณา ก็กำไม้มาแล้วฟาดเจ้าน้อยนาฏ ตันแล้วกำคอมันไว้ได้ ยกตอกไปกับดิน คันเสียงสนั่นก้องดังฟ้าฮ้อง เลิกเปียงเขา ยามนั้นเล่ามันกั๋วต๋าย แล้วคุยคายลุกได้ ยอมือไหว้ว่า ขอคุณนาโผดว่า ขออย่าได้หลับสาจะขอข้า โดยไปเป๋นข้าใจ๊บ่หนอ มุนีองอาจก็อนุญาตวางต๋าม บ่ถือกำเวรภัย จักเอาไว้เป๋นน้อง เกิดฮ่วมต้องกั๋นมาแลนา โจตะโก มีผู้มาจะถามเป๋นกำงามอ่อน ว่าอายร้อยก่อหนอไท้ เจ้าจึงเตจักมาแก้ คือแจ้งแน่ต๋ามธรรมควรไขไปดังนี้ก่อน จัดกี้หนหลัง อายร้อยก่อยังได้สร้างผลบุญกว้างเอาไว้ คือว่าได้คือเข้าห่อเป๋น คู่และคนผานอย่าใคร่ ฮักษาศีลไว้บ่ขาดบ่ประมาทภาวนา ผู้คือได้อยู่ตี้ข้า คือเมื่อเกิดมาในจาตินี้ จึงได้มีก๋ำลังดังจ๊างปางปายสาร บ่หยาดจาดแลนาศรัทธา อันว่าพระปุทธเจ้ายอดสอนข้าหนอไท้ ข้าเอาไว้เป๋นน้องแล้วเต้าต๋น ปุทธาจึงได้ปากั๋นไปเข้าป่าไม้นา ตาน 7 วันมาจอดก็ไปรอดหมู่บ้านกว้าง คนอยู่หลวงหอเฮือนใหญ่โจทย์ตี้เสียงดังมีเนืองนั้น เขาเอาไปมา ละนั้นไส้ก่อนยังได้ ใครผู้นึ่งเล่า มีแห่งเต่าจ๊างปางปาย จากนั้นยังลากเกวียนไป มันลากได้กำไม่เต็ม ก็จักลากจาวบ้านหากใส่กฎเกณฑ์ ว่าอ้ายร้อยเกวียนว่าอั้น ยามตี้มันลากเกวียนไกวเสียงดังไปทั่วอากาศ เจ้าน้อยนาฏก็สังกะใจ๋เป๋นเสียงใดดังกว่า เจ้าสอดล่าไปหาก็หันกับต๋าแจ้งถี่ หันจายตี้มันลากร้อยเกวียนหากเป๋นต๋า หน่อปุทธายอดซอยกับอ้ายร้อยก่อ หน่อไทยก็เข้าไปก็กำอ้ายร้อยเกวียนซ้ำจักไปบ่ได้ อัศจรรย์ใจ๋หลายหลากเหตุใดหากแต่งสร้าง มันติดขวางอยู่ได้ หรือว่าใผจักลองฤทธี ใผจักมีแฮงนัก จึงมาจักเกวียนไว้ก็เร็วไป หันใส่พระตี้ไว้จักไว้ มันจึงได้โขดเกียดจะสมเสียดผึ่งพาง ตั๋วดำปังอาจเขียวหน้าบิดเบี้ยวไปมาแล้ว เอิ้นด่าเสียงดังว่า มึงหยังบ้าใบ้ มึงจักได้เถิงต๋าย ยกเกวียนหมายจักฟาดเจ้าน้อยนาฏ หลบออกไป กำเกวียนไว้แล้วขว้างไปตกหว่างแดนไกล นับอันได้ร้อยวา เสียงอันว่าเกวียนไปตกนั้นก็ดังก้องสนั่น ฟ้าดังฟ้าฮ้องและดอยปังแลนา เมื่อนั้นอ้ายร้อยก่อแก่นไทย มันก็ได้พยานหากสะต้านกั๋วต๋าย กั๋วเจ้าหมายจักฆ่า จึงขอขมาสาธุก๋านว่า ข้าแด่หนอโพธิญาณบุญมา ข้านี้หากบ่ฮู้ว่าเจ้ากิ๋นกู้มีฤทธิ์เทจักฆ่าตี๋ก็ต๋ามใจ๋ จักเยียะสันใดต๋ามใจ๋เจ้า จักเอาเข้าเป๋นข้าใจ๊ก็จักไปตวยต๋ามแลนา เมื่อนั้นกันตนะยอดซอยก็กล่าวกับอ้ายร้อยเกวียนว่า บ่ตื้อซ้ำ หาโต้ษบ่เคี้ยวโขดหื้อใผ จักเอาไปเป๋น จักเอาเป๋นน้องเป๋นกู้ท่องเตียว ตี้มีจื้นสู่ใจ๋ หลิ่งลู่เจยบานแลนา โจทย์อกหากมีผู้มาจัดกำงามต่อถอยว่า เหตุใดอ้ายร้อยเกวียนเจ้า จึงมีแฮงเต้าจังสาร ผู้ใค่ขานเปิงแก่เกิดแจ้งแน่ ต๋ามควรไขกำดังนี้ กิราอาทิกาเล ในจาติก่อน เจ้าหน่อแก้วเกวียนไทยเจ้าก็ อันตี้อยู่ถวายหื้อหมู่ภิกขุเจ้า เตจะบุญนานอย่างนั้น ต๋ามหั้น ใจ๋ภาวนาไปบ่ขาดบ่ประมาท ยันใจ๋เย้ยมาแล้วเจ้า จึงได้มีก๋ำลังดังจ๊างปังไปสานบ่หยาดยะและนา ตันโตปะลังลำดับนั้นไปบ่จาจา ฤทธิงามอาจหาญ ก็คือเข้าดงดานป่าไม้แล้วไต่ดอยผาหนตางหาได้ยากเป๋นป่าจากป่า เจ้าตังก็กว่าบุบุญป่า เกิดแลตังหนุ่มแก้มกัน กันเผ็ดกันเอาได้กิ๋น หมากหาดส้มและฝาดปูน ลูกสมอมีบ่สา าสุขแต่เก๊าเถิงป๋าย หมากต๋าเสือใหญ่เป๋นถ้อย กล้วยน้อยกิ๋นหวาน ดอกไม้บานเป๋นสอดน้อย หอม อื่นจอย เอาใจ๋ฮ้องกั๋นอยู่สะสน แงนสัตว์นานามวลหมู่ลาดอยู่ในดง เจ้าลาดดงมานับอ่านได้หลาย จิ่งกั๋นไปหลอดห้อง คงเขตห้องป่าใหญ่ แล้วจิ่งปากั๋นอยู่ก้อยฟู่อู้จากั๋น ว่าในดงตันป่าไม้จักได้อันใด ขับได้ เมื่อนั้นสองหนอก็ไป โดยจีในตันอันใหญ่อันมีอยู่ใก้ดอยหลวง 2,000 ปวง ก้อยเล็งผ่อ นึกใจ๋หม้อหวังขุดกิ๋น ผ่อดูดินจักขุดได้ มันก็เหลี่ยมไม้ขุดไปก็เลิกได้เป๋น 100 วา ปื๊นดอยหนากวงใจ๋ สองหนุ่มเน่าแห่งต่ำ ขุดดินดำหินผาเหื่อกาจีนาย ตั๋วมันหลายใหญ่นัก อ้ายลอยก็จักไว้เปื้อหื้อได้ตึงตั๋วมัน เอาหัวซ่อนไว้ จีนายก็ได้เด็ดขาด ถูกใส่หน้าอ้ายน้อยนาฏ สะเด็นขาดตกกาย จากวัดได้ปันว่ามันก็มาเจ็บบ่น้อย อ้ายลอยเกวียนเจ้าก็ได้เข้าขุดต่อ หวังยับหม้อดังใจ๋มัน จึงได้ดีดแถมกำ อ้ายลอยเกวียนซ้ำตกไก๋ข้ามดอยไปเขตคัน สองขานั้นเสี้ยงพญา ว่าจักหาเอาได้แล้วก็ไปบอกเจ้ากั๋น ฐานะหนุ่มเฒ่ากุมารและนาตังสุดตั๋ว เมื่อนั้นกั๋นฐานะเจ้าฟังกำเล่าแห่งสองข้าเจ้า บ่จะรีบเร็วไว แล้วจึงได้จักเอาได้แล้วเล่า ข้าจีนายแล้วยื่นหื้อสหายหนอดเนาว่า สองเจ้าอย่าจ๊าจุ่งไปหาไฟมาเผา สองหนุ่มเนาเร็วปาน จึงปากั๋นเซาะหาไฟก๋างป่าไม้ดงตัน อัฏฐะในกาละนั้นไส้ ยังมียักษ์ใหญ่นำหน้า มันหยาบจ๊าปาลาได้ออกมาสอดลากหาสัตว์ป่าดงดาน เป๋นอาหารคาบข้าวสอดป่าเศร้าตังวัน บุบุญดันดงนา 7 วันมาเดเล ป้อยบ่มีสัตว์ใดในดงไพรป่ากว้าง เกอแรดจ๊างเสือเม เตี้ยงเอากั๋นหนีเสียกว่า วันนี้จักว่ามีกิ๋นคนเดินดินลุ่มไต เตี้ยงจักได้กิ๋นว่า ยักษ์กุมภัณฑ์ เขาก็ได้เข้า เอาใจ๋เกิดจริง ท่องกัตถญาณยักษ์เปรต แถลงเปรตเป๋นละเส อยู่สาราดีหลาย ส่วนอ้ายลอยก่อนหนอเนาก็เข้าไปลอดไปจุเจอ เตยักษ์ตาใส แถลงเปรตบอกฮู้ ยามยักษ์จะก็ปากถ้อยกำจ๋าว่า อุปาสังกา หนุ่มเฒ่าเจ้าจุ่งเข้ามาใก้ พระสงฆ์ได้จุ่งใจ๋ จุ่งไขมา ลอยส่วนอ้ายลอย กอดยอมือเข้าขาบไหว้ ยักษ์ฤๅษี แห่งเต้ายังมีแก่เจ้าจีไพโลคาดา ตองในแห่งห้องกัญญา สัตว์นานากัญญา บ่ค่ำลาบลืม เมื่อนั้นยักษ์เฒ่าฟังเต็กเจ้าลอยก่อ ก็หากได้แข้งขา แล้วเอา อยากได้เป๋นส่วนหนอ นรินทร์เกวียนเจ้าตี้มันอยู่เฝ้า เอาไฟว่าสังไปล้ำมันไปตวยหา ต๋ามในป่าดงตาลแล้วก็หันศาลามันบ่จ๊า เข้าไปจักขอไฟฤๅษีแล้ว กำดีเป๋นถ้อยว่า ข้าหมอนน้อยขอถาม เจ้าว่าเฮาเข้ามาขอไฟเปื้อจักไปจี่เผากับเฮาลอยก่อว่าอั้น เมื่อนั้นยักษ์ฤๅษีก็จ๋ากำดีอย่างเก่าว่ากั๋น เจ้าใค่ได้ไฟจุ่งเข้ามาใก้เฮาลา เฮาจักหาหื้อได้ส่วนหนอ ไท้เกวียนเจ้า ก็โคตรเข้าไปหา ยอมือสากมเก่า เมื่อนั้นยักษ์เฒ่าใจ๋หยาบ ก็เต็กขนาบเจ้าไว้ หากแข้งขาได้ยัดเข้าได้แล้วเล่าตึงสอง ไว้ปื้นจองสุกซ่อน เปื้อจักนอนกิ๋นอิ่มได้แลนา สันธาอันว่ามหาสัตว์เจ้ากั๋นบอกหันหนอเนาคืนกว่า เจ้าก็มางืดใจ๋เป๋นสันใด บอกฮู้แจ้ง หรือยักษ์แส้งจับไว้ หรือสองหนอไท้ลงป่า หรือเก เจ้ามายินหมาดไหม้ก็ออก จะไปเถิงศาลา หรือก็ถามข่าวออกกล่าวถาม บอกหันสองขัน ยักษ์เฒ่าฤๅษี ว่าจี่กล่าวว่าบอกหันเจ้ามากาย มาอันว่ากั๋น ตันเจ้าก็โคตรเข้าไปกั๋น โดยพระไว้ อันว่าเป๋นยักษ์ดงตันบาปเศร้า เพราะตากาละนั้นไส้ ยักษ์ก็ได้เอาสุมเหล็ก หวังจักเต็กขังไว้ ส่วนไท้กันตนะบุญมี เอากำปั้นตี๋หงายฤๅษีกา ยักษ์เฒ่าเขียวเข้าสักลา มันคุ้นข่ายลูกได้ย้อนมา ไปบ่จ๊าหมายจักว่าขอเจ้า ส่วนต๋นหนอปุต ออกมาตางนอก ยักษ์ก็ออกตวยมาแล้ว กำกว่าเอาไม้ยกตั้งใส่ลงมา ยกสัตว์ไป ยักษ์เตด แถลงเป๋นนกเก๊า เจ้าหนอเฒ่า ก็แถลงเป๋นใหญ่ มันเร็วไวบ่จ๊า เข้ากราบกว่ายักษ์ ยักษ์ผมงอก แล้วปาตาเต็กแมว เจ้าต๋นแก้ว ก๋ายเป๋นเสือใหญ่ไล่มา และขาผา คนก้าเร็วไวของมันเป๋นไปแล้ว ลุกไหม้ไปตุ๊จา ฝนก้าเร็วปันก็บันดาลเป๋นฝนลวดตกดับ ยักษ์จังไรหนาวกระด้างลวดแข็งขัน วันตาว่าขอคุณอภัยโปรด หื้อป๊นโต้ษเมื่อมอน พระปุทธไปบ่จาว่าเอาสองขา ไปหื้อแจ้งกั๋น เมืองแสงบ่บอกมา มึงก็จักด่าสู่เมืองผี เมื่อนั้นมันก็เข้าไป ป่อยมาแล้ว าใจ๋เฮา ก็เอาไม้เต๊าวิเศษมอบหื้อ น้อยเนตรบุญมี ไม้เต๊ามีกุณใหญ่เก๊าจี้ใส่ สาธุ จักหมวกหมู่วำเตี้ยงจักต๋าย จักแล้งฝนบ่ตกแต้ง 7 ปี๋ เอาก๋านจี้ลงน้ำจักแห้งซ้ำเหลือทราย ก๋านไว้ใจ๋อันต๋ายมรณะก็แล้ว จักแก้วคืนมานานาใหญ่ ใส่จักเกิดได้ตันต๋าแลนาศรัทธา อาสันโต กันตัดนากุมารได้ฮับไม้เต๊าจากยักษ์เฒ่า ปุ่มเต๊าต๋นงามหนุ่ม ก็สอนยักษ์เฒ่า ไผถอยเลย ไผก็ไหว้สันได้เตี้ยงจัก หาตั๋วป๊าหมองมัวหม่นเศร้า จักเปียบได้ดังเฮา ก๋านว่าเอาข้าวเปือก ก็จักว่าได้เป๋นไม้ เขาบ่ก๋ายเป๋นอื่น จักได้มากหา อันว่ากั๋นไส้ มากหลายจักสบายเตี้ยง บ่มีโศกเศร้าเคืองเข กรรมบ่ดีนะ น้ำไปบ่ไหล ตกลงไฟบ่ไหม้ จักติดเฮา ขอ ยักษ์ป่าดาน จุ่งหื้อต้านอย่าทำ จุ่งละกรรมหม่นไหม้เตี้ยง ได้สวัสดีแลนา เจ้าก็เกิดเจ้าดงดาน สมาตา ก็ก้มเกล้าน้อมไหว้เจ้ากุมาร กล่าวกำสมาทานเสีย เว้นสักอันแลนา แล้วยักษาเพ ญาติเนรมิตไว้ยังของใจ๊เจียงคาน พร้อมอาหารนานา แล้วนำมาถวายเจ้า แล้วก็เข้าเอาปิณสามสาย มีกุณหลายนักเจ้นอันสามเส้น นึ่งนา ข้าศึกมาโกดล้านดีด ข้าศึกก๊านไปหนีสอย สองมีเอาไว้ ก๋านใค่ได้แผ่นผ้าพร้อมเครื่องอลังก๋าน ตายกั๋นดีดจักได้ สายสามนั้น อิดเอาหาน โยธาจักได้มามากเต้า เขตเมืองเขาก้มเกล้า แล้วยาเพศเฒ่าก็ลาเจ้าคืนสู่ ยังตี้อยู่แห่งมันคือดงตาลป่าไม้แลนา ตะโตปะลัง ถาดนั้นไปบ่จานาน บ่จานานหนอ โพธิญาณตี้ไวก็เกิดไขว่เถิงปิต๋า จิ่งจวนสองขาหน่อไท้เข้าป่าไม้ดงตาล เขาเอาก๋านเตียวกว่าบุบุนดอยป่าดอยเงน ลางเตื้อเป๋นดินแกมแห่ ต้นไม้แผ่อากาศในป่าตันป่าใหญ่ มีดอกไม้นานา คือดอกจุมปาจุมปีสาลาปี หอมเอาใจ๋ดอกหอมไก่ดูงาม สะหลีจำเป๋นถ้อย มีบ่น้อยนานา จุมพาลาหน่วยไม้ สุกดิมไขว้สูนกั๋น คือหมากตันหน่วยน้อย ขนุนห้อยจำลำ หมากม่วงคำสุกเหลือง ตังหมากเฟืองหมากเมาสุกแต่เก๊าเต็มต้น หมากยมหล่นลงเดิน ปูนดีกิ๋นแต่เล่า อันว่าเจ้าตังสามหันหน่วยได้งามใจ๋จา รีบกุมคว้ามาปันก๋านบิดผันมาได้ กิ๋นเลี้ยงไส้กั๋นไป เจ้าหน่อไต้บุญ ผ่านเตียวดงตันป่าใหญ่นับ อาจได้สวรรค์ จึงปากั๋นไปรอดไปจุจอดอาณาเขตสีมาเมืองป่าวาง เป๋นเมืองห่างมานาน คนบ่ผันเตียวกว่า หอเฮือนยายเป๋นถอย ลูกปากย้อยลงมา ตังหมูหมาเป็ดไก่ คนน้อยใหญ่ญิงจาย ปากั๋นต๋ายความนา เจ้าหน่อลาบุญผาย ปาสหายหน่อไต้เข้าไปในปุรี บอกหันคนมีมาสักผู้ เต้าดักอยู่เย็นวอย เจ้ายอดซอยวายวาด ขึ้นผาสาทเลี้ยวปาน ผ่อก็หันก๋องดูกมีหลายลูกหลายก๋อง มายินป่องหลายหลาก มีแต่ซากขอนผีเข้าของมีเหมือนเก่า หรือเตวดาเล่าฮักษาไว้ หรืออุบาทว์ได้มีมา หรือเคราะห์ตั๋วกาจังไร เข้าเวียงใจ๋วายวาด จึงได้ขาดต๋ายไป อัศจรรย์ใจ๋หลายหลาก ใจ๋นั้นหากปูนกั๋ว ต้านหนังหัวป๋องหยักยาว พับตั๋วเด้าปาลา ลมปั๊ดมาซากเน่าเหม็น ตั๋วเต้าปุรีก็มีหั้นแลนา เนติตัง ขิยา สังวรรณนาวิเศษ จากห้องเขตกันทนา ผูกถ้วนสามลำดับต๋ามแต่เก่าปาง เมื่อเจ้าหน่อหนาว ปากั๋นเข้าปุรี อันเป๋นเมืองตี้เปล่าดาย มีคนต๋ายก๋องก่อ ใค่ฮู้ต่อยาวไป ก้อยอดใจ๋ฟังที ผูกถ้วนสี่ยังมี เถิงก๋านนี้หากวางลง ก็บังคมสมเร็จเสด็จ เอาละ ศรัทธาญาติโยม ต้านสาธุชนนักศีลทุกท่าน ก๋านได้เตสน์เตสนาธรรม พระธรรมเตสนา กันทนกุมาร ผูกถ้วน ก็ ริปุณณัง จบลงเป๋นตี้เรียบร้อย ศรัทธาญาติโยมต้านตังหลาย ธรรมผูกนี้ก็เลยได้ฮู้เนาะ ความเป๋นไปเป๋นมาว่าไพร้อยก๋อ เกวียนร้อยเล่มนั้น มีตี้ไปตี้มาเป๋นจาใด ถ้าศรัทธาญาติโยมตั้งใจ๋ฟัง หรือว่าฟังตั้งแต่ต้นเถิงป๋ายก็จะฮู้ ตี้ไปตี้มาว่าอ้ายไพร้อยก๋อ อ้ายเกวียนร้อยเล่มนั้น เป๋นตี้ไปตี้มาเป๋นจาใด มาเหลียวผ่อเวลา โอ้ ก็เหลือเวลาแถมนักอยู่ ศรัทธาญาติโยม ก็จะได้สรุปเนื้อหาใจ๋ความสำคัญของธรรมกันทนกุมารผูกถ้วนสาม หื้อกับศรัทธาญาติโยม ต้านสาธุชนนักศีลนักบุญได้สดับฮับฟังกั๋น อันว่าธรรมกันทนกุมารนี้ ศรัทธาญาติโยม ก๋านว่าเจ้ากันทนกุมารได้นำเอาน้ำต้นนี่หดหล่อแม่ของตั๋วเก่าแล้ว แม่ตั๋วเก่าก็ได้ย้อนมีจีวิตคืนมา จากตี้เป๋นคนเฒ่าชะแลแก่ชรา ก็มีผิวพรรณวรรณะอันงามปิ๊กมาเป๋นหนุ่ม แล้วก็ยกหื้อเอาไปเป๋นชายา มอบหื้อเจ้าปาลาไปเป๋นชายา เจ้ากันทนกุมารก็เสวยเมืองศรีสะเกษนานได้ 3 ปี๋ ก็กึ๊ดเถิงป้อ ศรัทธาญาติโยม ก็กึ๊ดเถิงป้อก็เลยได้อู้กับแม่ตั๋วเก่าว่า ลูกนี่ใค่ปิ๊กไปหาป้อ ลูกขอลาป้อไปก่อนเต๊อะ แม่ก็เลยบอกว่า โอ้ ก็ต๋ามใจ๋ลูก ก็ขอหื้อลูกนี่ ได้เดินต้าเดินตาง ไปโดยป๊นจากเคราะห์นำตำไต้ หื้อมีอายุมั่นยืนยาว หื้อได้มีความสวัสดี เจ้ากันทนะกุมารก็เดินตาง เดินตางขึ้นเหนือล่องใต้ เดินตางเข้าไปในป่าในดง เป๋นผาเป๋นห้วย บางตี้ก็มาเป๋นป่าก็มีนกสัพพะอย่าง มีตึงนกหงส์ มีตึงไก่ มีตึงจิ้งจอกหล้าหมาใน โอ้ มีไม้ มีสัพพะอย่าง ตึงไม้กิ๋นได้ ตึงไม้กิ๋นบ่ได้ ตึงไม้ดอก เต็มในป่าในดง เจ้ากันทนะกุมารก็เดินเข้าไป เดินเข้าไปแล้วก็ไป ไปได้หลายวันก็ไปสดเถิงเมืองอินทปัตถนคร อินตาปัตถนคร บ้านเมืองนี้ก็เป๋นเมืองตี้เต๋มไปด้วยคน ศรัทธาญาติโยม ก็มีคนตังหลายนั้นน่ะ มีต้นไผ่เนาะ มีต้นไผ่หลาย ศรัทธาญาติโยม มีกอไผ่หลาย แล้วคนตังหลายก็มามุงผ่อ มามุงผ่อ โอ้ มุงคนนัก ศรัทธาญาติโยม เจ้ากันทนะกุมารก็เข้าไปผ่อ ก็ว่าเขามุงอะหยังล้ำเหลือ เจ้ากุมารก็ไปหันใส่จายคนนึ่งลากเก๊าไม้ไผ่ ซึ่งจายคนนั้นเป๋นคนร่างใหญ่สูง มันมีพละก๋ำลังเต้าจ๊างไพศาล สามารถลากอะหยังสะปะสะปันได้ มันลากเก๊าไผ่ ศรัทธาญาติโยม ได้ 100 ก่อ ปัดโต้ เฮาว่าเฮา 10 เล่ม 20 เล่มนี่ เฮาก็ยังบ่ลากบ่ได้นา ศรัทธาญาติโยม อันนี้ 100 ก่อ เขาตังหลายก็ปากั๋นผ่อ โอ้ ธัมโมสังโฆ เหียเต๊อะ มีพละก๋ำลังนักแต๊นักว่า อี้ลง ลากมาแล้วก็ด้วยเจือกเส้นเดียวอะ เจือกเส้นเดียว เขาตังหลายก็ตบมือโห่ฮ้อง โอ้ มีความดีอกดีใจ๋ แล้วก็ลากออกมาเป๋นตี้เรียบร้อยแล้วนี่ ศรัทธา กันทนะกุมารนี่ก็ไปหันใส่ว่า เจ้านี่เป๋นใผ มีพละก๋ำลังจาใด โอ้ สูนี่ผ่อตั๋วแลบเนี่ยบ่เปิง ก็ยังตี้จะมาลากก่อนี่ สูนี่จะต๋ายนานี่นะ อี้ลง สูนี่จะต๋ายนี่ ก็เลยก๋ำไม้นะมาฟาด ศรัทธาญาติโยม เจ้ากันทนะกุมารก็หลบได้อะ หลบได้แล้วก็ก๋ำคอของมันน่ะ ยกขึ้นมาตอกลงไปกับดิน ปัดโต้ เสียงสนั่นปั่นปื้นแผ่นดินก้อง โอ้ เลิกได้เป๋นบ่ฮู้กี่วาปู้น ศรัทธาญาติโยม จายคนนั้นตี้มีพละก๋ำลังลากไผ่ 100 ก่อ คนตังหลายก็ใจ๊จื้อว่าอ้ายร้อยก่อ ก็ยอมือไหว้ว่า โอ้ ข้าแต่อันปี้อ้ายเหย ข้าขอจะไปฆ่าเต๊อะ ข้าขอสุมาอภัย ขอจะไปฆ่า ข้าขอไว้จีวิตข้าเต๊อะ ข้าก็จะเป๋นข้าใจ๊ตวยไป ข้าตึงบ่หนี ขอเป๋นข้าใจ๊บริวารเต๊อะ เพราะว่ายอมแล้ว ยอมแล้ว นี่เนาะ ยอมสวามิภักดิ์แล้วกะเนาะ เมื่อยอมสวามิภักดิ์แล้วนี่ ศรัทธาญาติโยม เจ้ากันทนะกุมารนี่เปิ้นก็บ่ได้ไปตื้อกำขอดเวรกับใผ ก็เลยเอากั๋นเป๋นปี้เป๋นน้องฮ่วมต๊องสาบานกั๋น ก็เลยจะเดินตางเนาะ เดินตางไปตางหน้า แล้วเปิ้นก็ได้กล่าวเถิงว่า จายคนตี้อ้ายร้อยก่อนี่นะ อ้ายร้อยก่อนี่ได้สร้างบุญอะหยังไว้จึงมีพละก๋ำลัง ก็ได้บอกว่า จายคนนั้นนี่ได้ตานยังข้าวห่อ หื้อเป๋นตานแก่ภิกขุและคนผาน แล้วก็หมั่นฮักษาศีลภาวนา บุญนี่ก็ได้ส่งยู้หื้อมีพละก๋ำลังนัก ดังจ๊างปายสาร เมื่อ กันธนะกุมารได้ฮับเอาอ้ายร้อยก๋อเป๋นน้องแล้วก็เลยปากั๋นเดินตางเข้าป่าคาดงหนาเนาะ เข้าป่าหญ้าดงหนา ป่าคาดงถี่ เดินตางเข้าไปได้ 7 วัน ก็ได้ไปรอดยังหมู่บ้านหมู่บ้านนึ่ง มีคนหลวงหลาย มีหอเฮือนยาย เอาเสียงเขาตังหลายก็ดังมีก้องลอ เอิ้นกั๋นไปเอิ้นกั๋นมา ก๊าๆ ขายๆ กั๋นไป แล้วก็มีจายคนนึ่ง มันมีแฮงนักแถมแล้ว สามารถตี้จะลากเกวียนไปได้ 100 เกวียน ก็คือได้ลากเกวียนไปได้ 100 กัณฑ์ ใส่เต็มนะเนาะ ศรัทธาญาติโยม ใส่เต็มหั้น จาวบ้านก็ได้ใส่จื้อว่าอ้ายเกวียนร้อยเล่ม อ้ายร้อยเกวียน หรือว่าอ้ายเกวียนร้อยเล่มน่ะ เกวียนตี้มันลากไปน่ะ ปะโต้ 100 กัณฑ์น่ะ ศรัทธาญาติโยม ลากไปแล้วก็เสียงนี่ดังไป สมัยก่อนนี่มันบ้านเมืองยังบ่เจริญน่ะเนาะ ยังบ่เจริญเตื้อก็ เสียงมันตึงดัง เพราะว่าบ่มีเครื่องอำนวยความสะดวก บ่มีเสียงรถเสียงลา บ่มีเสียงอะหยังสักอย่าง มันดับไป ก๋านลากหรือว่าก๋านทำอะหยังมันก็ได้ยินถี่อะ ศรัทธาญาติโยม จายเกวียนร้อยเล่มเนาะก็ลากเกวียนไป ลากไปได้สักกำนึ่ง กันธนะกุมารหันน่ะ ศรัทธาญาติโยม ก็ไปดึงเอาป๋ายเกวียนปู้นน่ะ ไปดึงกัณฑ์ตี้ 100 ปู้นลอ โอ้ อ้ายเกวียนร้อยเล่มคนนั้นก็ อ้ายเกวียนร้อยเล่มนั้น ก็ว่า เอ๊ะ เฮายังลากเกวียนไปยังดัก อันปิ่งหญิงหวอยยังบ่ไปนี่ฮะ นี่ลอ ยังบ่ไป ก็เลยผ่อไปตางหลัง หันเจ้ากุมารดึงเล่ม ดึงอันสุดท้ายไว้ โอ้ มีความโขดอะ ศรัทธาญาติโยม มีความโขดก็ยกเกวียนขึ้นมา ฟาดไป เจ้ากุมารก็หลบได้ แล้วก็กำเกวียนนั้น กำเกวียนนั้นขว้างไป นับได้ 100 วา ศรัทธาญาติโยม เสียงเกวียนนั้นตกไปว่าดังสนั่นหวั่นไหวเหมือนกับดอยนี่มันจะลุจะล่มเนาะ โอ้ อ้ายร้อยเกวียนนั้นก็หันแล้ว โอ้ มีพละก๋ำลังนักเหลือเฮา เฮานี่ยังลากเกวียนได้ แต่บ่สามารถตี้จะยกเกวียนเนี่ยโจ้งไปได้หลายร้อยวา ก็เลยกั๋วต๋ายอะ กั๋วต๋ายแล้วก็ยอมือ ก็ โอ้ ข้าแต่ต้านผู้มีบุญสมปาน ข้านี่บ่ฮู้ มีต๋าหามีแววไม่ หันเนาะ ก็เลยได้ยอมือกั๋วตี้จะต๋ายว่า ขอไว้จีวิตข้าเต๊อะ ข้านี่จะเป๋นข้าใจ๊เดินติดเดินต๋ามไป ตึงบ่หายไปไหนนะ ขอไว้จีวิตข้าเต๊อะ กันธนะกุมารก็กล่าวกับอ้ายร้อยเกวียนร้อยเล่มนั้นว่า เออ ข้านี่บ่ถือโต้ษโขดอะหยังอะ เอากั๋นเป๋นปี้เป๋นน้องเนี่ยเนาะ แล้วก็ปากั๋นเตียวไป ศรัทธาญาติโยม แล้วเยียะใดนี่ เปิ้นก็ได้กล่าวเถิงว่าอ้ายเกวียนร้อยเล่มนี่ เถิงมีพละก๋ำลังเต้าแฮงเต้าจ๊างไปศาล เจ้าเกวียนนี่ อ้ายเกวียนนี่ ก็ได้หื้อ ได้เอาตี้อยู่ของตั๋วเก่านี่ ได้ตานหื้อหมู่เจ้าภิกขุตี้มาเข้าจ๋ำวัสสา ได้เอาเฮือนตานตุ๊เจ้าหื้อมาอยู่จ๋ำวัสสา หื้อได้มาพักมายั้ง เรียบร้อยแล้วก็ ด้วยพละบุญตี้ได้สร้างกระตำมา ต๋ามเมื่อมีพละก๋ำลังสามารถได้ลากเกวียนได้เถิง 100 เล่ม หลังจากนั้นนี่ศรัทธาญาติโยม เจ้ากันธนะกุมารกับอ้ายร้อยก๋อเกวียนร้อยเล่มนี่ก็เดินตางไป เดินตางเข้าป่าเข้าดงไปเนาะ เดินตางไป เวลาอยู่ในป่าในดงก็เซาะว่าหากิ๋นเนาะ เซาะว่าหากิ๋น พาราลูกไม้ มีผลหมากรากไม้ก็กิ๋น มีเผือกมีมันก็กิ๋น กิ๋นไป ปะอะหยังตี้สามารถกิ๋นได้ก็กิ๋นประทังชีวิตไป เขาตังหลายก็เดินไป ไปปะใส่ดอยอยู่ดอยนึ่งเนาะ ไปปะใส่โขยจีนาย เอ๊ะ มันจะเป๋นแมงอะหยังนะ จีนาย จีนายนี่นะ อาตมาเตสน์ธรรมไปก็ยังบ่ฮู้ว่าจีนายนี่มันเป๋นแมงอะหยังนี่ ไปปะใส่โขยจีนายเนี่ย ฮูใหญ่เนาะ ศรัทธาญาติโยม เขาสองคนคืออ้ายร้อยก๋อกับอ้ายเกวียนร้อยเล่มน่ะ กึ๊ดใจ๋ว่า โอ้ จะขุดผ่อ เปื้อตี้จะได้เอาไปกิ๋น ก็เลยเอาไม้มาเลี่ยม เลี่ยม เลี่ยมป๋าย เอาแป๋งเสียม อ้ายร้อยก๋อนี่ขุดก่อนเนาะ อ้ายร้อยก๋อขุดก่อน เลิกได้ปันวา ศรัทธาญาติโยม ปัดโต้ 2 วา 3 วาเนี่ยมันจะเลิกละ แมงมันก่อนนะเนาะ ปันวา เฮาเลิกเข้าไปเป๋นถ้ำเป๋นดอยปู้นแล เฮาขุดแมงมันนี่เฮายังว่ามันเลิกละนาเนาะ อันนี้ขุดแมงจีนายนี่ ปัดโต้ มาดึงเลิกเหลือแมงมันก่อนนะ ศรัทธาญาติโยม ขุดเข้าไป ก็ไปหันขามาแล้ว ศรัทธาญาติโยม อ้ายร้อยก๋อนะก็เอามือยุบเอาขาจีนายอะ เอาขาแมงจีนาย แมงจีนายมันสะดุ้งก่อนเนาะ มันยังเอาหัวมุดอยู่ในฮูอยู่นะ มันเอาขาเข้าดีดอะ แมงจีนายดีดถูกอ้ายร้อยก๋อตกลงไปได้ปันวา สะเด็นได้ปันวา ศรัทธาญาติโยม ปัดโต ธัมโม สังโฆ ก็ถ้าจะมีลักษณะเหมือนกับอัน จิกุ่งเนี่ยเนาะ ศรัทธาเนาะ ถ้าจะเหมือนเดียวกั๋นนะเนาะ ก็มันมีลักษณะดีดนี่เนาะ ก็ถ้าจะมีรูปร่างลักษณะเหมือนกับจิกุ่งเนี่ยกั๋นเนาะ ดีดอ้ายร้อยก๋อสะเด็นได้ปันวา มันก็เจ็บละ ศรัทธาญาติโยม แมงนี่ดีดอ้ายร้อยก๋อไปแล้ว อ้ายเกวียนร้อยเล่มก็เข้าไปแถม ขุดต่อไป ยับขาอ้าย อันแมงจีนายได้ แมงจีนายก็ดีดแถมละ ศรัทธาญาติโยม กำนี้ไก๋เหลือเก้า โธ่ ข้ามไปแหมดอยนึ่งก่อน ปัดโต้ อันนั้นห่างคนแรกไก๋ได้ปันวา คนตี้สองซ้ำไก๋เหลือเก้าอะ ข้ามดอยไปแถมม่อนนึ่งก่อน ปัดโต ธัมโม สังโฆ เจ้ากันทนะกุมารนี่ก็หันดังอั้นแล้วก็เร็วเนาะ เร็วไปบ่จ๊า โดยพละก๋ำลังของหน่อโพธิสัตว์เจ้า ก็เลยจักเอาแมงจีนายมาบุบอะ ก๋ำฟัดไปฟัด แล้วก็มายื่นหื้อสองคนน่ะ เอาไปเผาเนาะ เอาไปเผาไปจี่ ว่า เอา สูเขาไปเซาะไฟมา ไปเซาะไฟมา ตี้เฮาจะได้มาดังหลัวมาสุมไฟจะเผาแมงจีนายนี่นะ วันนี้เขาจะได้กิ๋นของดีแล้ว บ่ต้องได้กิ๋นผลหมากรากไม้ จะกิ๋นแมงนี่แหละ แมงจีนายนี่แล้ว ในป่านั้นก็มียักษ์ต๋นนึ่ง ศรัทธาญาติโยม ยักษ์ต๋นนั้นก็ โอ้ เป๋นยักษ์ตี้บ่มีศีลบ่มีธรรม กิ๋นยังสัตว์สิ่งหิ่งห้อยจ๋นสัตว์ในป่าในดงนั้นน่ะ ปากั๋นหนีไปหมด ศรัทธาญาติโยม ปากั๋นหนีไปหมดเลย บ่ว่าจะเป๋นเสือสิงห์กระทิงแรดจ๊าง ปากั๋นหนีไปหมด ยักษ์ก็บ่ฮู้จะกิ๋นหยังแล้วเนาะ เสือสิงห์กระทิงแรดจ๊าง สัตว์สิ่งหิ่งห้อยปากั๋นหนีต๋ายไปอยู่ในป่าตี้อื่นหมดแล้ว ยักษ์ก็มาได้กลิ่นว่า โอ้ วันนี้นี่ได้กลิ่นคน เฮาจะได้กิ๋นคนหวานๆ เลยเนาะ ว่าโต้ น้ำลายไหลอะเนาะ ไหลแล้วก็วันนี้เขาจะได้กิ๋นคนแล้วนี่ ก็เดินดมไปเซาะไปดมไปอะ ก็ไปหันใส่สองคนคืออ้ายร้อยก๋อกับเกวียนร้อยเล่มน่ะ ยักษ์ก็เลยใจ๊คาถาแปลงเปตเป๋นฤๅษีเนาะ แสดงเปตเป๋นฤๅษีแล้วนี่ก็แสดงนั่งอยู่ในอาสมเนาะ นั่งอยู่ในอาสมหลับต๋าภาวนาหั้น พุทโธ พุทโธ อยู่หั้นเนาะ แสดงเปตเป๋นฤๅษี อันดับแรกนี่ อ้ายขอเข้าไปก่อน ว่าไปหันใส่ฤๅษีแล้วก็เข้าไป โอ้ ไหว้สาฤๅษี ต้านอยู่นี่นี่บ่เจ็บอะหยังก้า บ่มีโรคาพยาธิอะหยังมาเบียดเบียนต๋นต้านก้า อี้เนาะ อันนี้ก็เป๋นธรรมเนาะ ถ้าเฮาฟังธรรมหลายๆ เรื่อง มันก็ตั๊กตายกั๋นอย่างอั้นน่ะ ใค่ก้า อยู่ดีมีสุขก้า อยู่ในป่าในดงตี้นี่ อี้เนาะ เจ้าฤๅษีก็บอกว่า โอ้ ข้านี่นี่ มีโรคาพยาธิ บ่ได้เจ็บได้ป่วยอะหยังอะ ข้าอยู่ในบ้านในเมือง อยู่ในป่าในดงนี่ ข้าก็สุขสำราญดี กิ๋นผลหมากรากไม้ และสูเจ้าเข้ามาตี้นี่มีความประสงค์อย่างใด นี่ ก็เลยถามอะ เจ้าอ้ายร้อยกอก็เลยบอกว่า โอ้ ไหว้สาป้อฤๅษีเป๋นเจ้า ข้านี่ข้าได้นะ พดเข้ามาใก้ๆ เลยลูก ข้าจะเอาหื้อ อ้ายร้อยกอควาย สียักษ์นั้น ก็เต็กเนาะ ได้เม็กได้เต็ก เอาเจ้าร้อยกอหักแข้ง ก็ซ่อนไว้ เจ้าเกวียนร้อยเล่ม อ้ายเกวียนร้อยเล่มหันไปว่าอ้ายร้อยกอยังไปเมิน อ้ายไพร่ร้อยกอยังเมินแต๊เมินว่า โอ้ มันไปหลงป่าหลงดอยตี้ไหนกา ก็เลย เอิ้นนะ ก็ไปปะใส่ยักษ์ตี้แถลงเปตเป๋นฤๅษีนั่งอยู่ในอาสรมตี้เก่านะ แล้วก็ถามว่า ป้อฤๅษี ไอ้คนนึ่งเตียวมาตี้นี่ก่อ ป้อฤๅษีก็ว่า บ่หัน ข้านี่นั่งหลับต๋าภาวนาอยู่เมื่อแต่เจ๊าแล้ว ข้ายังบ่เกยหันใผเตียวมานี่สักเตื้อ อั้นกา อี้เนาะ แล้วต้านน่ะเตียวมานี่ เดินมานี่นี่ มีความประสงค์อะหยัง ก็จะมาเซาะหาไฟนะ จะไปจี่แมงจี่นายนี่กำนา อี้เนาะ อั้นกา อั้นก็เข้ามาเพ่เลย ข้าจะเอาหื้อ เข้าไปใก้ยักษ์ตี้แถลงเปตนั้น ยับเอา ยักษ์ก็เอาเจ้าเกวียนร้อยเล่มได้แล้ว หักแข้งหักขาเลย หักแข้งหักขา เจ้ากันทนกุมาร หน่อโพธิสัตว์นี่ เนาะ มีความสะหลั่งสังกา เอ๊ะ ก็ไปเอาไฟนี่ อะหยังไปเป๋นเกิ่งป่าข้าวตอนแล้ว โอ้ ไม่เป๋นท่าแหะก้า เนาะ ไม่เป๋นท่า ไม่เป๋นท่า มันเป๋นท่าแล้ว ก็เลยได้ออกไปตวยหา ศรัทธาญาติโยม ออกไปตวยหาแล้วก็ เอิ้น อ้ายไพร่ร้อยกอ เกวียนร้อยเล่ม อี้เนาะ ดังไปทั่วป่า ก็ไปปะใส่เจ้าฤๅษีตี้เก่าน่ะ โอ้ เจ้าฤๅษีก็นั่งอยู่ตี้หั้น กันทนกุมารก็มาถามว่า ป้อฤๅษี ป้อฤๅษีนั่งอยู่ตี้นี่ หันคนสองคนเตียวมาตี้นี่ก่อ ป้อฤๅษีก็ว่า ข้าบ่หัน ข้านั่งหลับต๋าอยู่ตี้นี่ บ่หันใผสักคนน่ะ อั้นกา ยะใดก็มาตวยหาเขาสองคนนี่นะ เปื้อตี้จะมาเซาะหาไฟนี่นี่นะ ป้อฤๅษีก็บอกว่า โอ้ อั้นก็เข้ามาอู้มาจ๋านี่ก็โลก ไฟตี้ข้านี่ก็มีลูก กันทนกุมารขดเข้าไปใก้ก็ด้วยผญาปัญญาเนี่ย ศรัทธาญาติโยม ด้วยผญาปัญญา ก็หัน แสงฤๅษีนี่เป๋นต๋ายักษ์อะ เพราะว่ามีต๋าเป๋นไฟ แล้วก็ได้กลิ่นสาบยักษ์อะ ก็เลยบอกว่า โอ้ สูบ่ใจ้เป๋นฤๅษีนี่ สูนี่เป๋น นี่ อี้เนาะ เจ้าฤๅษีก็แถลงเปตกลับก๋ายเป๋นยักษ์อะ เพราะว่าเจ้ากันทนกุมารฮู้ความจริงแล้วเนาะ ฮู้ความจริงแล้วก็เอาซุ่มเหล็กอะ หวังตี้จะเอามาครอบเจ้ากันทนกุมาร เจ้ากันทนกุมารหันดังอั้นแล้วก็เอาละกุยอะ เอาละกุยตี๋ซุ่มนั่น ก็โต้ ตี๋ซุ่มหงายไป ยักษ์ก็สะดุ้งอะ ญาติโยม ยักษ์สะดุ้งแล้วก็ เจ้ากันทนกุมารก็ถอยออกมา มาตี้ก๋างลานเนาะ ออกมาตี้ก๋างลานก็กำไม้ ยักษ์ก็กำไม้ซัดใส่เจ้ากันทนกุมาร กันทนกุมารกำไม้ก็มาบุบไป ซัดไปตี้เก่า ยักษ์นั้นก็หนีไปเนาะ เว้นไปข้าน้อยก็ถลงเปรตเป๋นนกเก๊า เฮ้อ ย่ำถลงเปรตเป๋นนกอินทรีอินเซอปู้นก่าเนาะ เป๋นพญานกปู้นก่า อันนี้ถลงเปรตเป๋นนกเก๊า โอ้ เป๋นนกเก๊าแล้วก็เจ้ากันทนกุมารก็ถลงเปรตเป๋นแมวอะ เออ นกกับแมวนี่มันตึงบ่ปอสู้กั๋นตางใดลูเนาะ แมวนี่มันมีความโวยหรอ ศรัทธาญาติโยม มีความโวยก็ไล่กาบคอ ไล่กาบนกเก๊า กาบได้คอแล้วก็สะวึดไป หวังจะหื้อต๋าย ยักษ์ต๋นนั้นเป๋นนกเก๊าก้านแมวแล้วก็เลยถลงเปรตหื้อเป๋นหมาเนาะ แมวกับหมาก็บ่ถูกกั๋นแถมแล้ว เออ แมวกับหมาบ่ถูกกั๋นก็เลย หมาก็ไล่เต็กแมวอะ กันทนกุมารก็ถลงเปรตจากแมวหื้อเป๋นเสือ จากแมวก็เป๋นเสือ เสือก็ไล่ขบหมาแถมแล้ว โอ้ มันตึงคนอย่าง ศรัทธาญาติโยม หมาเนาะ ไล่เต็กหมาไป ยักษ์นั้นก็ถลงเปรตแล้ว เป่ามนต์ไปหื้อเป๋นไฟอะ ศรัทธาญาติโยม หื้อเป๋นไฟวู่ ไฟลุก จะโล่ จะโล่อะเนาะ เจ้ากันทนกุมารก็สวาดมนต์ไป อ้าว สูเป๋นไฟ ข้าจะเป๋น สวาดมนต์ไปก็เป๋นฝนตกลงมาดับไฟหมดเลย ไปตกใส่ยักษ์ ยักษ์หนาวนะ ศรัทธาญาติโยม โอ้ ปักสั่นนะ ก๊อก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 อะเนาะ โอ้ อย่ากระด้างแข็งละลูก ก็เลยยอมมือ ยอมแล้ว ยอมแล้ว ข้ายอมแล้ว โจ้งผ้าขาวละลูก ยกธงขาวแล้ว ว่าขอหื้อ อันป่อยป๊นจีวิตข้าเต๊อะ จะไปหื้อข้าต๋ายเต๊อะนะ ขอเต๊อะ ขอเต๊อะ ข้านี่ขอจะเป๋นข้าฮับใจ๊เนาะ ข้าฮับใจ๊ต้านไปตราบเถิงต๋ายปู๊นนา อี้ลง แล้วก็กันทนกุมารก็บอกว่า สูเอาจายสองคนนั้นไปไว้ตี้ไหน ถ้าสูบ่บอกมานี่ ข้าก็จะฆ่าสูนา เขานั่น พญายักษ์ก็เลยเอาจายสองคนนี่บอกว่า นี่ข้านี่หักแข้งหักขานี่ ข้าจะป่อยไป แล้วเนี่ยจะใดสูนี่จะหื้อมันฟื้นคืนมาได้นี่ ยักษ์ก็ปั๋นของวิเศษอะ มีไม้เต๊าอยู่อันนึ่ง เก๊าจี้ต๋าย ป๋ายจี้เป๋น นี่ลูก หากว่าจะมีข้าศึกศัตรู๋ หรือว่ามีอันตรายหยังมาก็เอาเก๊าเนี่ย ตังเก๊านี่จี้ไป แล้วก็ถ้าตังป๋ายนี่ลูก อยากจะหื้อคนนี่ต๋ายได้เป๋นปี๋ 2 ปี๋ เป๋น 10 ปี๋ 20 ปี๋ ต๋ายไปแล้วเป๋นเมินนานหลายปี๋ ก็เอาตังป๋ายนี่จี้ลงไป มันก็จักฟื้นคืนมา เจ้ากันทนกุมารก็ โอ้ ได้ฮับไม้เต๊าแล้วก็สอนหื้อยักษ์ว่า สูนี่ก็หื้อหมั่นฮักษาศีลปฏิบัติภาวนาเนาะ จะไปกระตำกรรม หื้ออยู่ในป่าในดงตี้นี่ก็ฮักษาศีลกิ๋นตาน หื้อมีจิตใจ๋บ่ต้องโศกเศร้าแล้ว หื้อกิ๋นผลหมากรากไม้ ผลาลูกไม้ไป จะไปฆ่าสัตว์ตัดจีวิต หื้อหมั่นฮักษาศีลเนาะ กั๋นว่ากรรมมัน กรรมดีนี่ตกน้ำก็บ่ไหล ตกไฟก็บ่ไหม้ ก็ย่อมตี้จะฮักษาเฮาไปนา อี้ลง สอนยักษ์แล้ว ยักษ์ก็ได้ฮับเอากรรมนี่ ศรัทธาญาติโยม สมาทานเอาศีลห้าแล้วมันก็ได้เนรมิตเป๋นข้าวป๋าอาหารตังหลายต่างๆ นานา ก็มาเลี้ยงมาดูหื้อเจ้ากันทนกุมารได้กิ๋น หลังจากตี้ปั๋นไม้เต๊าแล้วนี่ ก็ปั๋นยังปินแหมละ ปินนั้นมีสามสายเนาะ สายอันนึ่งนี่ดีดนี่ข้าศึกนี่ป้ายก๊านหมดเลย ก๋านว่าดีดแหมสายนึ่งนี่ก็มีตังเป๋นเครื่องง่าอลังก๋าน มีตึงอาหาร ก๋านว่าดีดแหมสายนึ่งนี่ ใค่ได้โยธาอามาตย์กี่คน มันตึงนึกปรารถนาแล้วก็ดีดออกมา ตึงจะมีคนมา ใค่ได้ 100 ก็ดีดกำ ก็มีคน 100 ใค่ได้ 10,000 ก็ดีดคนมากำ ก็ได้เป๋น 10,000 เนาะ โอ้ อย่างอั้นแล้วก็ได้ถวายปิณเนาะ ได้ตานปิณไป ตานปิณหรือว่าตานพิณ บ้านเฮาถ้าจะซึ้งเนาะ เออ นั่น ตานปิณไป ก็เดินต้าเดินตางไปเนาะ เดินต้าเดินตางไปแล้ว เข้าไปในป่าในดง ก็ไปปะใส่หมู่บ้าน ไปปะใส่เมืองอยู่เมืองนึ่ง เป๋นเมืองห่าง ศรัทธาญาติโยม เป๋นเมืองห่าง ก็เข้าไปในบ้านในเมือง ก็หันบ้านหันเมืองลุปังไปเนาะ ตึงลุตึงปังไป ก็มีกิ่นเน่ากิ่นสาบ ศรัทธาญาติโยม อยู่ไปก็มีกิ่นเน่ากิ่นสาบ โอ้ บ้านนี้เมืองนี้นี่ จะเป๋นจาใดนี่ ก็ว่าอันเป๋นเหตุเป๋นภัยอะหยังกา อี่หลวง ก็กึ๊ดอะ กึ๊ดหั้นบ่าดาย มิ่นเหม็นกิ่นเน่ากิ่นสาบ ก็ว่าเป๋นอะหยังก็ ในธรรมผูกนี้เปิ้นก็ได้กล่าวเถิงตะอี้ ศรัทธาญาติโยมต้านตังหลายก็คอยติดต๋ามเนาะ คอยติดต๋ามสดับฮับฟัง ยังกัณฑนกุมารเนาะ ผูกต้วนตี้สี่ ในวันปุ๊ดหน้าปู้นนา ศรัทธาญาติโยม วันปุ๊ดหน้า ก้อยมาฟังแถมใหม่เนาะ ก้อยมาฟังกัณฑนกุมารผูกต้วนสี่ ก็มีอยู่ 10 ผูก ศรัทธาญาติโยม เหลือแหมเจ็ดผูกนะ โอ้ ก็ม่วนเหมือนกั๋นนะเนาะ ศรัทธาญาติโยม ม่วนเหมือนกั๋นเนาะ ม่วนเหมือนกั๋น เอาละศรัทธา มีเวลาเหลืออยู่ประมาณ 20 กว่านาที ต่อไปอาตมาภาพก็จะเปิดสายเนาะ เปิดสายเช็คผลก๋านฮับฟัง โทรมาอู้โทรมาจ๋าได้ ตี้เบอร์โทรศัพท์ 086 587 8177 086 587 8177 อ้าว จะเปิดสายละเน่อ ศรัทธาญาติโยม เปิดสายแล้ว เปิดสายแล้ว ฟังอยู่ตังใดก็สามารถโทรมาอู้ โทรมาจ๋า โทรมาแจ้งผลก๋านฮับฟังได้ว่าชัดเจนดีก่อ ฟังอยู่จากตังใด ฟังสถานีคลื่นใด ก็สามารถโทรมาแจ้งผลก๋านฮับฟัง โทรมาอู้ โทรมาจ๋าได้เน่อ ศรัทธาญาติโยมต้านตังหลาย 086 587 8177 086 587 8177 อ้าว ฮับสายแรก เจริญปอน เออ หลุดไปแล้ว เอาแหมกำเข้ามาแถมกำ อ้าว เจริญปอน เจริญปอน ติดแล้วนา เจ้า กราบไหว้สาเน่อต้านพระครู แม่สุแก้ว บ้านศรีลา เออ เดี๋ยวก่อนเน่อ มันยังหลุดไป เดี๋ยวก่อนเน่อ ศรัทธาญาติโยม อาตมาภาพผ่อคลื่นโทรศัพท์ตั๋วเก่ากำเดียว เอา โทรมา เข้ามาแถมกำ เข้ามาแถมกำ เอา 086 587 8177 เจริญปอน ไหว้สาครับ น้องเบล น้องเบล ครับ วันนั้นบ่ได้ไปลำปางสักกำเนาะ บ่ได้ไปลำปางสักกำ โอ้ ได้ไปปะตั๋วแต๊ ได้ปะกั๋นสักกำเนาะ เออ วันนั้นก็ไปเหมือนกั๋นกา ไปครับ ไปฮ้องเพลงครับ โอ้ ไปเหมือนกั๋น บ่ได้ปะกั๋นสักกำ เป๋นหยัง เตื้อหน้าก้อยปะกั๋น ก็เดี๋ยว เตื้อหน้า เออ มันน่าจะมีอยู่นะ โอ้ มีกะ อยู่หน่อย จะมีงานเรื่อยๆ ก็ไปเนาะ ไปหื้อก๋ำลังใจ๋กั๋นเนาะ นั่นนะ ไป อันนี้บ่ได้ จะไปอันงมครูบาอาจ๋ารย์บ่ได้ ว่ามอกใดอีกไง เออ ไปซ้ำผ่อตั๋วแหมกำกาเนาะ ครับ ซ้ำผ่อตั๋ว ตั๋วใหญ่ก็เสียงเหมือนกั๋น แต่ว่าตั๋วใหญ่หรือตั๋วน้อย นะกะ ตั๋วจะเหมือนก็เหมือนนะกะเนาะ ตั๋วจะเหมือนก็ว่าบ่เหมือน วันนี้ไปตางใดก่อครับ อาจ๋ารย์ วันนี้ วันนี้ก็อยู่วัดอยู่วา ช่วงนี้อากาศมันเริ่มฮ้อนแล้วเนาะ อากาศเริ่มฮ้อน เมื่อเจ๊านี่เย็น เมื่อขวายมาก็ฮ้อนเนาะ ครับ จะได้ก็หื้อก๋ำลังใจ๋อาจ๋ารย์ครับผม สาธุโมทนา บุญฮักษา อ้าว 0865878177 เจริญปอน ขอสาธุท่านพระครู ป้อบุญมี ครับ ฟังได้เด้อ ฟังอยู่เนาะ ครับ ชัดเจนดีเนาะ โอ้ ชัดเจนท่าน ฟังหมดอะเจ้าละก้า โอ้ เรื่องอาจ๋ารย์บรรยงอะ โอ้ เริ่มมาเข้ารายก๋านแต่เจ๊าละเนาะ ครับ สาธุโมทนา โอ้ ครับ เป๋นก๋ำลังใจ๋ท่านเด้อ สาธุ บุญฮักษาเน้อ อ้าว มีก็เข้ามาเรื่อยๆ ศรัทธาญาติโยม เจริญปอน อ้าว เออ ค้างนี่ละ เอา เข้ามาแถมกำเนาะ เข้ามาแถมกำ 0865878177 เจริญปอน เจ้า สวัสดีเจ้า โทรจากตางใด อันนี้จากแม่ปานีฝางเจ้า เอา แม่ปานีเมืองฝาง เจ้า ฟังท่านพระครูอยู่ อัน เสียงท่าน อัน เสียงนั้นชัดเจนดีนะเจ้า ชัดเจนดีเนาะ บ่หลุดบ่ขาดเนาะแม่เนาะ เจ้า เมืองฝางเนาะ เจ้า บ่หลุดเจ้า ตางเมืองฝางนี่บ่ค่อยหลุดเจ้า สาธุ ฟังกั๋นไปเรื่อยๆ นะแม่เน้อ เจ้า กราบไหว้สาเจ้า โมทนา 0865878177 0865878177 เจริญปอน เจ้า กราบไหว้สาท่านพระครู แม่ละพร นะครับ ไปเนาะ มันหลุดก็อย่าเจ้า อันท่านราชกุมารผูกถ้วน ผูกถ้วนสามแล้ว เจ้า โอ้ ได้ของนะเจ้า เจ้า นั่นนะกา โอ้ คนดีนี่ไปไหนมันตึงรอดหมดอะ เจ้า ติดต๋ามท่านพระครูตลอดเลยเจ้าเน้อ สาธุ ฟังกั๋นเรื่อยๆ เน้อ เออ ได้ยินชัดเจนดีเน้อ คลื่น98.75 นี่นะ 98 เจ้า วัดห้วยตองสากนะเจ้า บุญฮักษาเน้อ เจ้า กราบไหว้สา โมทนา สาธุเจ้าเน้อ อ้าว มีก็เข้ามาแถม เจริญปอน กราบไหว้สาครับ ท่านพระครู ป้อน้อยบุญปัน ครับผม ฟังหาท่านพระครูอยู่เน้อ ฟังอยู่เนาะ ว่าดังเงี่ยง ครับ หูฟัง วันนี้มาก็มาจ้า อย่าเนาะ โอ้ มาครับ ผมมาครับ เป๋นเรื่องของคนหัวผมมาต๋ายอะ เออ มันบ่ได้ฟังธรรม บ่ได้ต่อเนื่องนะเนาะ ครับ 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 โอ้ เป๋นก๋ำลังใจ๋ท่านพระครูเน้อ สาธุ ครับผม บุญฮักษา ครับผม อ้าว 0865878177 เจริญปอน เจ้า ไหว้สาเจ้า โทรจากตางใด แม่น้อยกาดนัดเจ้า อ๋อ แม่น้อยกาดนัด เจ้า วันๆ ได้ก็โหยตื่น เดี๋ยวจะว่าฟัง เออ ฟังแต่บ่ได้โทรบ่ได้เนาะ เจ้า คนโทรมันหนักนะเจ้า ก็เดี๋ยวจะว่าโทรก็ตรุงยองก้านี่ เออ นั่ง เจ้า ฟัง103.5 นะเจ้า ชัดเจนดีนะเจ้า 103 ชัดเจน สาธุโมทนา อ้าว ฮับสายต่อ ไป เจริญปอน กราบไหว้สาครับ โทรจากตางใด ห้วยโจ้จอมตองครับ ห้วยโจ้จอมตอง โยมบารมี วังชัยชิดครับ เอา สาธุ ชัดเจนดีเนาะ ผมฮู้แล้วว่าต้นเหตุตี้ว่าไม้เก๊าชี้ต๋าย ปลายชี้เป๋นนะครับ ผมจะฟังธรรมเมื่อตะกี้นะครับ อ้าว ฮู้แล้วเนาะ ครับผม ฮู้หลังแล้ว เออ นะ ไม้เต๊าเก๊าจี้ปลายต๋าย หยังก่อ เก๊าจี้ต๋าย ปลายจี้เป๋น ครับผม ชัดเจนดีเนาะ กำลังใจนะครับ สาธุโมทนา เอาไปสาครับ อ้าว 0865878177 โอ้ ศรัทธาญาติโยมก็หนาแน่นเหมือนกั๋นเนาะ เอา หนาแน่นเหมือนกั๋น เอา เข้ามาแถมเนาะ ศรัทธาญาติโยมเข้ามาแถม เจริญปอน ไหว้สาเจ้าต้านพระครู โทรจากตางใด อ๋อ ต้นเผิ้งสารภีนะเจ้าเน่อ ฟัง ต้นเผิ้ง ชัดเจนดีเนาะ ชัดเจนเจ้า โอ้ ได้ฟังสองปุ๊ดนะเจ้า หายไปไหนไม่อยากเจ้า เอา ปุ๊ดแล้วก็มา แต่สองปุ๊ดก่อนนั่น เหอ มีก๋านแล้วก็อินเทอร์เน็ตบ่ดี อ๋อ กั๋นฟังหาว่าต้านพระครูหายไปไหน บ่ออกเลยเนาะ เจ้า ฟังอยู่นะเจ้า สาธุโมทนา ไหว้สาเจ้า อ้าว ฮับสาย เจริญปอน ไหว้สาเจ้า ต้านพระครู แม่จันฟอง เจ้า วันนั้นหันน้องมิ้ว โอ้ เปิ้นว่าคนๆ สูง เออ หันเหมือนกั๋นเนาะ แต่บ่ได้อู้กั๋นก่ะ อันนี้อู้อยู่ คนมันนัก เออ คนมันนัก แต่หันน่ะเนาะ เจ้า เอา ได้ในเจ้า มันไหลชีวิตออกเมืองไทยเข้าไปเนาะ เออ นั่นน่ะก่ะ เอาไล่จี้หมู่อันรถเชื้อโรค เชื้อโรคน่ะออกไปเนาะ เออ เนาะ ให้กำลังใจเน่อ สาธุโมทนาเน่อ ตลอด อ้าว ฮับสายต่อไป เจริญปอน กราบไหว้สาเจ้าต้านพระครู โทรจากตางใด โอ้ หนองบัวสมุทรปราการเจ้า หนองบัว เจ้า ฟังในไลน์ในนี่เลย เออ ฟังอันในเฟซก่ะ เจ้า ฟังในเฟซ ฟังในเฟซบุ๊ก ชัดเจนดีเนาะ ในเฟซบุ๊กเนาะ เจ้า ชัดเจนดีเจ้า สาธุโมทนา เจ้า กราบไหว้สาเจ้า อันนี้ฟังตางเฟซบุ๊ก อ้าว มีก็เข้ามา 0865878177 0865878177 ก็เดี๋ยวก่อนเน่อ ก็เดี๋ยวก่อน เดี๋ยวก่อน เจริญปอน ไหว้สาต้านพระครู ป้อบุญตัน ฟัง ฟังแต่ว่า กดจะมาต๋อนแรกๆ อะ โอ้ มันสายย้นนาวันนี้นะ ย้นนักได้บัดเดียว บ่ได้จะก้าย เออ ฟังกั๋นก็ดีแล้วเนาะ ครับ ไหว้สาต้านเน่อ บุญฮักษา ธรรมะของเราเข้าใจ๋ดีนะ เป๋นกู้เป๋นกีมกั๋นไป ครับ กำลังใจ๋นะต้านเน่อ สาธุโมทนา อ้าว มีก็เข้ามาแถม เจริญปอน ไหว้สาเจ้าอาจ๋ารย์ โทรจากตางใด จากเชียงภูมิ แม่ตาใน แม่ต๋าเนาะ ฟังตั้งแต่เจ๊ามาเจ้า ไหว้พระตวยเจ้า โอ้ ไหว้พระตวยอาจ๋ารย์เนาะ เจ้า สาธุโมทนาเน่อ เจ้า ก็ไหว้สาเจ้า บุญฮักษา อ้าว ศรัทธาญาติโยม 12 สาย เอ้า ฮับแถมสาย เอ้า ไหนๆ ก็เข้ามาแล้ว เอ้า เจริญปอน ไหว้สาเจ้า โทรจากตางใด สันติสุขดอยหล่อเจ้า สันติสุขดอยหล่อ อันนี้ตึงชัดเจนดีแน่นอน เจ้า ฟังแต่เจ๊ามาแล้วเน่อ ฟังแต่เจ๊า บุญฮักษาเน่อ เจ้า ไหว้สา ธนา อ้าว สาธุ อาตมาภาพขออนุญาตยกหูก่อนเน่อ ยกหูก่อน หูก่อน ศรัทธาญาติโยม ขออนุญาตยกหูก่อน เวลาได้หลายก่อนเนาะ สรุปสายอนุโมทนา สายแรก แม่เตี้ย ศรีเตี้ย ศรีลาภรณ์ ฮับแล้วก็หลุดไป สายตี้สองจากป้อบุญมีเมืองก๋าง สายตี้สามจากแม่ปราณีเมืองฝาง สายตี้สี่ก็มาแถมครั้งนึ่ง สายตี้ห้าจากป้อน้อยปันมโนคร อำเภอฝางก็ชัดเจนดี หาต้านอาจ๋ารย์ ปุดนี้จะมาก็มา ก็เงี่ยงหูฟังนี่นะ อีโล อันนี้ก็จากแม่น้อยกาดนัด ฟังสามชัดเจนดี สายตี้เจ็ดจากห้วยจอมตอง สายตี้แปดบ้านต้นผึ้งสารภี สายตี้เก้าจากแม่จันทร์ฟองแจ้ห่ม สายตี้ 10 จากหนองบัวชัยปราการ สายตี้ 11 จากป้อบุญตันเจดีย์สามยอด จากแม่ต๋า บ้านแม่ต๋าใน ผม แล้วก็ 13 สายสุดท้าย สุขอำเภอดอย ก็สาธุอนุโมทนา ติดมาหื้อกำลังใจ๋ ก็สาธุอนุโมทนาเน่อ กับศรัทธาญาติโยมตี้ได้เปิดเครื่องวิทยุรับฟัง แล้วก็ทักทายเนาะ ทักทายโยมตี้เข้ามารับชมฟังในก๋านถ่ายทอดระบบเฟซบุ๊ก ก็มีศรัทธาไอบาทเนาะ ชัดเจนดี สาธุโมทนา คุณโยมเกษินี ฟังก๋างเวียงเจียงใหม่ สาธุโมทนาเน่อ แล้วก็โยม ภาษาอังกฤษนี่บ่ใค่แควนอันนี้นะเนาะ อัน กิมพิษนี่กะ กิมพิษ อันนี้สักอย่างเนี่ยเนาะ ทองจา มีต้านอาจ๋ารย์อันวัด มีพรหมชัยถนอม ทองคำทิวงศ์คำ คนมูลโลก